안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 코골이 소리 때문에 힘들어 보신 적 있으신가요? 우선 옆 사람이 코를 너무 골아서 내가 힘든 것도 있고요. 또 나의 코골이 때문에 주변에서 불편하다고 얘기해서 또 내가 불편할 수 있습니다. 다른 사람 우리가 배려하면서 살아야 되니까 그렇죠. 특히 이제 결혼하시고 또 파트너가 있는 분들 같은 경우는 잠을 잘 때마다 걱정이 됩니다. 어떤 분은 또 출장 갈 때마다 옆 사람, 옆에 직장 동료 신경 써야 되고 또 숙직실에서 주무실 때 옆 사람이 또 불편해할 수도 있고 그런 것 때문에 수면 클리닉을 방문하는 분들이 많은데요. 이 코골이 좀 어떻게 막았으면 좋을까? 뭐 이렇게 이제 물어보시는 분들이 있습니다. 우선 코골이는 코에서 나는 소리는 아니에요. 사실은 우리 목젖이 들리는 소리, 혀가 들리는 소리, 목젖과 혀 주변의 부드러운 조직들이 떨리는 소리라고 얘기할 수 있습니다. 그러면 어떤 도움이 될까요? 우선 방법 중에 하나로 옛날에 요즘도 물론 수술을 많이 합니다만은 목젖을 자르는 수술 뭐 이런 수술을 하기도 하고요. 코 막힘을 해결하기 위해서 이제 코 수술을 하기도 합니다. 이거는 이제 의학적인 방법이고요. 사실 좀 더 간단한 또 금방 할 수 있는 그런 이제 해결책을 기대하시는 분들이 또 있으시니까 또 말씀드리면 기본적으로 코 막힘이 줄어들면 코골이는 많이 줄어듭니다. 방법 중에 하나가요. 식염수로 코를 씻는 겁니다. 식염수로 코를 씻으면 그렇게 불편하지 않고요. 코 속의 이물질을 제거함으로 해서 비염이 생길 수 있는 가능성을 원천 차단할 수 있습니다. 중요한 거는요. 매일 꾸준히 한 2달 이상 해주셔야 돼요. 그게 더 중요합니다. 꾸준히 하셔야지 장기적으로 효과를 볼 수가 있습니다. 또 비염이 심하면요. 이비인후과 가셔서 꼭 진료받으시고 이비인후과 선생님의 도움을 받으시기 바랍니다. 그럼에도 불구하고 난 좀 더 전문적인 방법으로 코골이를 방지하고 싶다. 그러실 경우에는 수면 클리닉을 방문하셔서 기도 구조도 좀 보시고 수면 검사 통해서 의학적으로 내 코골이 모흡이 얼마나 있는지도 보시고 그 결과를 토대로 해서 또 양압기를 비롯한 좀 더 전문적인 치료를 받아보시기 바랍니다. 이상입니다.